హాయ్, దిస్ ఈజ్ సంతోషి. నేను రీసెంట్గా ఎస్ఎంఈ ఇన్స్టిట్యూట్ ఆఫ్ ఫ్యాషన్ డిజైనింగ్లో జాయిన్ అయ్యాను. నేను గాజువాక నుంచి వస్తున్నాను. నాకు అసలు బేసిక్ ఐడియానే లేదు, స్టిచ్చింగ్ ఐడియా. నేను వర్కింగ్ ఉమెన్, అసలు నాకు ఇంట్రెస్ట్ కూడా లేదు స్టిచ్చింగ్ మీద. కానీ అట్లీస్ట్ నా టాప్స్, నా బ్లౌజెస్ అయినా స్టిచ్ చేసుకుందామని చెప్పి నేను జాయిన్ అయ్యాను. ఇన్స్టా రీల్ చూసాను, నెక్స్ట్ ఫ్రెండ్ ప్రిఫర్ చేసింది. ఎలా చెప్తారా అని కొంచెం జాయిన్ అవుదామా వద్దా అనుకున్నాను, కానీ చాలా బాగా చెప్తున్నారు. కుర్తా ప్యాటర్న్, డ్రాఫ్టింగ్ అండ్ స్టిచ్చింగ్ అయితే చాలా చాలా బాగా వచ్చింది. నాకు ఫినిషింగ్ చాలా బాగుంది. బ్లౌజెస్ స్టిచ్ చేసుకుంటున్నాను నా ఓన్గా నేను. నెక్స్ట్ ఇప్పుడు బోట్ నెక్ బ్లౌజెస్, క్వీన్ యానీ బ్లౌజెస్ అన్నీ నేను స్టిచ్ చేసుకున్నాను. ఫినిషింగ్ అయితే చాలా బాగా వచ్చింది. నేను 3 months కానీ జాయిన్ అయ్యాను, కానీ ఇప్పుడు 6 months కోర్స్ కూడా నేర్చుకోవాలని నేను అనుకుంటున్నాను. మా పాపకు కూడా ఫ్రాక్స్ అవన్నీ చాలా బాగా డిజైన్ చేద్దామని అనుకుంటున్నాను. థ్యాంక్ యూ ఎస్ఎంఈ ఇన్స్టిట్యూట్ ఆఫ్ ఫ్యాషన్ డిజైనింగ్.